오, 큰데? 뭐야? 한 마리 보러. 아니, 줄 놔주시고, 한번 돌려, 줄을 풀어줘야 돼. 큰 거 같아. 오, 오케이. 오케이. 오, 나간다. 나가게 두면 안 돼. 땡겨. 버텨. 저 쳐박으면 안 돼. 어. 땡기면 안 돼요. 땡기면 안 돼요. 너무 땡기면 안 되고. 손만 잡지만 오케이. 잠깐만, 저 줄 뭐야? 줄, 자. 줄, 이쪽으로. 이쪽으로. 어디까지 갔어? 와! 엄청 커! 치고 들어갔어요. 와! 옆으로 좀만 나와요. 좀만 나와요. 와, 이거 대박이다. 그러면 안 돼요. 대박. 이거 뭐야, 이거 빨리 가봐, 이거. 빨리. 오케이, 와! 대박! 와! 대박! 와! 대박! 야! 진짜 커! 와! 괴물 나왔다, 괴물! 와, 이거 대박! 발 조심. 와, 대박! 누가 잡았대? 야! 파이팅! 야! 대박이야, 이거. 와, 진짜. 몇 킬로야, 이거? 어? 1m. 내가. 몇 킬로야, 이거? 야, 오늘 씨. 아이, 이거 재야 돼. 여기. 여기. 일단. 봐봐. 매다. 매다 안 돼. 95. 와. 내 빵 뒤진다, 진짜. 자, 준비하시고요. 다시 한번 해볼게요. 와. 한 마리 또 있어. 이거 빨리 해야 돼. 한 마리 더 있어. 95cm. 와, 저 몇 킬로야? 야, 대박이다. 우와. 자. 자, 이쪽을. 야, 대박. 진짜 크다. 대박이다. 와, 씨. 민수야, 지금 잘 때가 아니야. 어? 대박. 와. 대박. 잠깐 기다려. 예. 사진 찍어야 돼 또. 자. 몇이에요? 95cm. 와, 씨, 괴물 나왔다, 괴물. 좋네. 와. 대박. 자. 어창이 될게요. 예? 잠깐만, 나 한 번만 들어보고 싶어서. 우와, 겁나 무거워. 한 10kg 돼. 우와. 10kg 안 되겠다. 8kg 되나? 들어봐. 뭐라고요? 오. 야, 방어 잡은 거 같아. 그치? 와. 방어가 너무 무거운데? 대박인데? 와. 오늘 고기 안 구워도 되겠는데? 와, 씨, 괴물 나왔다, 괴물. 와. 대박. 자. 어창이 될게요. 예? 잠깐만, 나 한 번만 들어보고 싶어서. 우와, 겁나 무거워. 한 10kg 돼. 우와. 들어봐. 오. 야, 방어 잡은 거 같아. 그치? 와, 씨. 너무 무거운데? 대박인데? 오늘 고기 안 구워도 되겠는데?